އައްސަލާމު ޢަލައިކުމް. ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، ރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وقال اركبوا فيها بسم الله مجريها ومرساها إن ربي لغفور رحيم. وهي تجري بهم في موج كالجبال، في موج كالجبال. ونادى نوح ابنه وكان في معزل، وكان في معزل يا بني اركب معنا ولا تكن مع الكافرين. وقال سآوي إلى جبل يعصمني من الماء. قال لا عاصم اليوم من أمر الله إلا من رحم. وحال بينهما الموج فكان من المغرقين. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޞަލަވާތާ، ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދާ ޝުކުރު ކުރަން. އެއަށްފަހު މި އުންމަތުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. ރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ޢިއްޒަތްތެރި ވަޒީރުން، ރައްޔިތުންގެ މަޖިލީހުގެ އަޅުގަނޑުމެންގެ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު ޙުސްނީ މުބާރިކް، ދައުލަތުގެ ކުންފުނިތަކުގެ އިސްވެރިން، ލަންދޫ ކައުންސިލްގެ މެމްބަރު ޢަބްދުﷲ ޢާރިފް، ކައުންސިލް މެމްބަރުން، ލަންދޫ މުއައްސަސާތަކުގެ އިސްވެރިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން އަދި ލަންދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދުގެ މި އުފާވެރި ޖަލްސާއަކީ އަޅުގަނޑުގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ލަންދޫއަށް ވަޑައިގެން، ލަންދޫގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށް ބޭއްވޭ ޚާއްޞަ ޖަލްސާ. އެކަމަށްޓަކާ އަޅުގަނޑުމެން ލަންދޫ ރައްޔިތުންގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ރައީސުލްޖުމްހޫރިއްޔާއަށް ޚާއްޞަ ޝުކުރަކާ މަރުޙަބާއެއް ދަންނަވަން. ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑުމެންގެ މި ޖަލްސާ މިއަދު ފެށިގެން މިދިޔައީ ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން. ޤުރުއާން ކިޔަވާ ދެއްވީ ލަންދޫ ސްކޫލުގެ ގްރޭޑް 10ގެ ދަރިވަރު އަޝްވާ ޢަލީ. ދެން މި ޖަލްސާގެ ކުރިއަށް އޮންނާނީ މަރުޙަބާ ދެންނެވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވާނީ ލަންދޫ ކައުންސިލްގެ މެމްބަރު އަލްފާޟިލާ އާތިފާ މޫސާ. އާތިފާ މޫސާ ދަޢުވަތު އަރުވަން. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި ޞަލަވާތުގަ އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، މަނަދޫ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރ އަލްއުސްތާޛް ޙުސްނީ މުބާރިކް، ލަންދޫ ކައުންސިލް އަދި ލަންދޫ މުއައްސަސާތަކުގެ އިސްވެރިން، އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ އިސްވެރިން، އަދި ލަންދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދަކީ އަޅުގަނޑުމެން ލަންދޫގެ ރައްޔިތުންނަށް ވަރަށްވެސް ހާއްސަ ދުވަހެއް. އަޅުގަނޑުމެންގެ ލޮބުވެތި ރައީސް މިފަދަ މޫސުން ގޯސް ދުވަސްވަރެއްގަ ނަމަވެސް، ލަންދޫގެ ރައްޔިތުންނާ ބައްދަލުކޮށްލަން ވަޑައިގަތުމަކީ، އަޅުގަނޑުމެން ލަންދޫ ރައްޔިތުން ހިތުގެ އަޑިން ބަލައިގަނެ ނުހަނު އުފާކުރާ ކަމެއް. މީގެން ވެސް ދޭހަވަނީ މިރަށަށް ގެންނަ ތަރައްގީގެ އެކި އެކި ކަންކަމުގަ ރަށުގެ ރައްޔިތުންގެ މަޝްވަރާއާ ހިޔާލު ހޯއްދަވައިގެން ކުރިއަށްދާން ރައީސް ބޭނުންފުޅުވެލައްވާ މިންވަރު. އެކަމަށްޓަކާ ލަންދޫގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ ވަރަށް އިހުލާސްތެރިކަމާއެކު ލޮބުވެތި ރައީސަށް މަރުހަބާއާއި ޝުކުރު ދަންނަވަން. އަދުގެ ސަރުކާރުން ލަންދޫއަށް ތި ބަހައްޓަވާ އަހައްމިޔަތުކަން ލަންދޫގެ ރައްޔިތުންނަށް އަންނަނީ ފެންނަމުން. އެގޮތުން ކުޅިވަރުން މުޅި ރަށުގެ ޒުވާނުން މަހުރޫމްވެފަ ވަނިކޮށް، އަދުގެ ސަރުކާރުން މިވަނީ ލަންދޫގެ ޒުވާނުންނަށް އާ އުއްމީދުތަކެއް ދެއްވާފަ. ލަންދޫގަ ހުއްޓިފައިވާ މަޝްރޫއުތައް ވަނީ އަލުން ފައްޓަވާ ދެއްވާފަ. އަދި މުޅިން އާ މަޝްރޫއުތަކެއްވެސް މިއަދު މިވަނީ ފައްޓަވާ ދެއްވާފަ. އެކަމަށްޓަކާ އަދިވެސް އެއްފަހަރު ލަންދޫގެ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ ވަރަށް އިހުލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެންގެ އުއްމީދަކީ މި ފެށިފައިވާ މަޝްރޫއުތައް އެއްވެސް މަޑުޖެހުމެއް ނެތި ބާރު ދުވެލީގަ ކުރިއަށް ގެންގޮސް ނިންމަވާލަ ދެއްވުން. ރައީސް މިއަދު ކައުންސިލާއި ޑަބްލިއުޑީސީ އަދި މުއައްސަސާތަކުގެ ވެރިންނާ ބައްދަލުކުރައްވާ ތި ދެއްވި އުއްމީދީ ވާހަކަތަކަށްވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މި ފުރުސަތުގަ އަޅުގަނޑުމެންގެ ދާއިރާގެ ހީވާގި އެމްޕީ ހުސްނީ މުބާރިކް އަޅުގަނޑުމެންގެ ހައްގުގަ އަޅުގަނޑުމެންގެ އެކި އެކި ކަންކަމުގަ ތިކޮށްދެއްވި އިހުލާސްތެރި ބުރަ މަސައްކަތްތަކަށް ލަންދޫގެ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ އެމަނިކުފާނަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ވާހަކަ އެހާ ދިގުނުކޮށް ނިންމާލާނީ ލަންދޫގެ ހުރިހާ ރައްޔިތުންގެ ނަމުގަ އަދުގެ ސަރުކާރަށް އަދި ވަކިން ހާއްސަކޮށް ރައީސުލްޖުމްހޫރިއްޔާއަށް ޝުކުރު ދަންނަވަމުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަލްހަމްދުލިއްލާހް. ވައްސަލާމް ޢަލައިކުމް. ޝުކުރިއްޔާ އާތިފާ މޫސާ. އާދެ، އަޅުގަނޑުމެންގެ މި އުފާވެރި ޖަލްސާގެ ދެން އޮތީ އެންމެ މުހިއްމު ނަންބަރު. އަޅުގަނޑުމެންގެ ލޮބުވެތި ރައްޔިތުންނާ މުހާތަބު ކުރައްވާ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މުހާތަބު ކުރެއްވުން. އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު އިއްޒަތްތެރި ރައީސަށް ދަންނަވަން އަޅުގަނޑުމެންގެ ރައްޔިތުންނާ މުހާތަބު ކޮށްދެއްވުން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ލަންދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، ކައުންސިލް މެމްބަރުން، ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، ރަށުގެ އެކިއެކި މުއައްސަސާތަކުގެ އިސްވެރިން، ރަށުގެ އިސް ރަށްވެހިން، ސްކޫލް ދަރިވަރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދު އަޅުގަނޑުމެންނަށް މިރަށަށް އާދެވުނު ވަގުތު ތިބޭފުޅުން ކިޔުއްވި ހޫނު މަރުޙަބާއަށްޓަކާ ރަށުގެ ކުދިބޮޑު އެންމެހާ ރައްޔިތުންނަށް އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ފަށްފަށުން ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަ ވީ ވައުދުތައް ފުއްދުމުގެ މަސައްކަތް އިރާދަކުރެއްވީތީ ފަށައިގަނެގެން މިއުޅެނީ. އޭގެ ތެރެއިން ބައެއް ކަންކަން މިހާރު އަމަލީ ގޮތުން ކުރިއަށް ގެންދަން ފެށިފަވޭ. އަޅުގަނޑު ވީ އެއް ވައުދު ސިއްހީ މަރުކަޒާ ބެހޭ ގޮތުން 24 ގަޑިއިރު ޚިދުމަތްދޭ ތަނަކަށް ބަދަލުކުރުން. އަދި ތަނަށް ބޭނުންވާ އެގޮތަށް ޚިދުމަތް ދިނުމަށް ބޭނުންވާ މުވައްޒަފުން ހަމަޖައްސައިދިނުން. އިރާދަކުރެއްވިއްޔާ އެކަމަށް ބޭނުންވާ ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ވާނީ މިހާރު ހަމަޖައްސައިދީ، މުވައްޒަފުން ހަމަކުރުން މަސައްކަތް ވެސް އެބަ ކުރިއަށްދޭ. އަޅުގަނޑު އުއްމީދު ކުރަނީ އެ ވައުދު އެގޮތަށް ފުރިހަމަ ގޮތެއްގަ ހަމަޖެހިގެން ދާނެ ކަމަށް. އަދި ސިއްހީ ދާއިރާއަށް އިތުރަށް ބޭނުންވާ ކަންކަމުގަ ވެސް ސަރުކާރުން ހަމަ އަބަދުވެސް ފުރިހަމަ އެއްބާރުލުން ދެމުން ގެންދާނަން. ހަމަ އެއާއެކީގަ އަޅުގަނޑު ވައުދުވެފަ ވާނެ ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ނޫނީ ޔޫތް ސެންޓަރެއް ތަރައްގީ ކުރުމަށް. އެ މަސައްކަތް އިރާދަކުރެއްވީތީ އަމަލީ ގޮތުން ފެށިގެން ގޮސްފަ މިވަނީ. ދެން ހަމަ އެއާއެކީގަ ކުޅިވަރު ކުޅުން ފުޓްބޯޅަ ދަނޑުގެ މަސައްކަތް ކުރުމާ މިފަދަ ކަންތައްތައް ވެސް އިރާދަކުރެއްވީތީ މިހާރު ފުރިހަމަ ކުރުމަށް ކުރަންޖެހޭ ކަންތައްތައް ދާދި އަވަހަށް ފެށިގެންދާނެ. ފެންސު ޖެހުން، ލައިޓު ޖެހުން މިފަދަ ކަންތައްތައް ވެސް. އެހެން އިރާދަކުރެއްވީތީ ކުޅިވަރުގެ ދާއިރާއިން ވެސް އަޅުގަނޑު ވީ ވައުދުތައް ވަރަށް ސަމާލުކަން ދީގެން މިރަށުގެ ރައްޔިތުން ބޭނުންވާ ގޮތަށް ފުރިހަމަވެގެންދާނެ. އެކަމުގެ ޔަގީންކަން އިރާދަކުރެއްވީތީ އަޅުގަނޑު ތިބޭފުޅުންނަށް އަރުވަން. އަޅުގަނޑު ހަމައެއާއެކީގަ ވައުދުވިން ގިރާ ސަރަހައްދު ހިމާޔަތްކުރުމާ މޫދަށް އެރޭ ސަރަހައްދެއް ހަދައިދިނުމުގެ ކަންތައްތަކުގަ ވެސް. އެކަން އަދި އަޅުގަނޑުމެންނަކަށް އެއްވެސް ފަރާތަކަށް އަމަލީ މަސައްކަތް ކުރަން ހަވާލެއް ނުކުރެވޭ. އެހެންނަމަސް، ކުރިއަށް އޮތް ދުވަސްތަކުގަ މި ދެންނެވީ މިހާރު އަޅުގަނޑުމެން މަސައްކަތްތައް މި ބަހާލައިގެން، ބެޗް ބެޗަށް ބަހާލައިގެން ކުންފުނިތަކާ ހަވާލުކުރުމަށް މަސައްކަތް މި ކުރަނީ. މިހާރު ހަ ބެޗަކަށް ބަހައިގެން ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ހަ ފަހަރެއްގެ މައްޗަށް ބަހާލައިގެން މަޝްރޫއުތައް ކުންފުނިތަކަށް މިދަނީ ހަވާލު ކުރަމުން. މިހާރު ދެން ހަތްވަނައަށް ފަށަން އޮންނަ ބެޗުގަ އިރާދަކުރެއްވިއްޔާ އެ މަސައްކަތްތައް ހިމަނާނަން. އެއީ މިއަހަރުގެ ސެޕްޓެމްބަރު ހިސާބުގަ ސޮއިކުރުމާ ހަމަޔަށް ގެންދެވޭނީ ހަތްވަނަ ބެޗުގެ މަޝްރޫއުތައް. އަދި ނޮވެމްބަރު، ޑިސެމްބަރު ހިސާބުގަ އަމަލީ މަސައްކަތް ފެށޭނީ ހަތްވަނަ ބެޗުގެ މަޝްރޫއުތައް. އޭގެ ތެރޭގަ މާނައަކީ މިއަހަރު ފެށޭނެ. އޭގެ ތެރޭގަ ޝޯ ޕްރޮޓެކްޝަން ނޫނިއްޔާ ގިރާ ސަރަހައްދު ހިމާޔަތްކުރުމާ އެކީގަ މަޝްރޫއުގެ ތެރޭގަ ހިމަނައިގެން މޫދަށް އެރޭ ސަރަހައްދު ދެ ވައުދު އެއްކޮށް ފުއްދުމުގެ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ އަމަލީ ގޮތުން ފަށައިދޭނެ ކަމަށް ދަންނަވަން. މިހާރު ހިނގަމުންދާ މަސައްކަތްތަކަށް ބަލާއިރު މި ސްކޫލަށް ބޭނުންވާ އިމާރާތުގެ މަސައްކަތް އެބަ ހިނގަމުންދޭ ތަންކޮޅެއް ލަސްކޮށްވިޔަސް، އެހެންނަމަވެސް އެ މަސައްކަތަށް ބޭނުންވާ ހުރިހާ ސަޕޯޓެއް ސަރުކާރުގެ ތެރެއިން ހަމަޖައްސައިދެމުން މިދަނީ. ޕެންޑިން އެއްވެސް ބިލެއް އޮތިއްޔާ ފުރިހަމައިން ހަމަ އަދާކުރަމުން މިދަނީ. އަދި އިތުރު ކަންތައްތައް ވެސް ކައުންސިލުން ރައްޔިތުން ބޭނުންވޭ، ސްކޫލުން ބޭނުންވޭ، ސްކޫލުން މިއަދުގެ ބައްދަލުވުމުގަ ވެސް އެކަން ފާހަގަކުރެއްވި. އެ ޖާގައިގެ، އިމާރާތުގެ ޖާގައިގެ ތެރޭގަ އިތުރު ކުރެވޭނެ ޖާގަ އެބަހުރި ބައެއް ރޫމްތައް. އެހެންވީމަ، އެކަން ހިމެނޭ ގޮތަށް އަޅުގަނޑުމެން އިތުރު މަޝްރޫއެއް ގޮތަށް ނަމަވެސް، އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން ގަސްތުކުރަން. އަދި ހަމައެއާއެކީގަ ސްކޫލުގެ ސްޓާފުންނަށް ބޭނުންވާ، މިހާރު ބޭނުންކުރާ ސްޓާފް ރޫމް ފަދަ ކަންތައްތައް ވެސް އިތުރަށް މަރާމާތު ކުރުމަށް މިފަދަ ކަންތައްތައް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. އަދި ހަމައެއާއެކީގަ ދެންވެސް އިތުރަށް ތައުލީމީ ގޮތުން އިންފްރާސްޓްރަކްޗަރ ވައިސް މި ސްކޫލަށް ބޭނުންވާ ކަންތައްތައް ފުރިހަމަ ކޮށްދިނުމުގަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އިސްކަންދީގެން މަސައްކަތް ކޮށްދޭނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު ދެން. އާދެ، ކުޅިވަރުގެ ދާއިރާގަ ދެ އެއްކަމެއް ފާހަގަކޮށްލާފަ އަޅުގަނޑު ކުރިއަށް ދާނީ. އާދެ، ޚާއްޞަކޮށް އަންހެން ބޭފުޅުން ވަރަށް ޝައުގުވެރިކަން ހުންނަ ކުޅިވަރެއް ހޭންޑްބޯލް ކުޅުމަކީ. ރާއްޖޭގެ ވަރަށް ގިނަ ރަށްތަކުގަ މިކަން އޮތީ މިހެން. އަޅުގަނޑުމެން މިހާރު ޕްލޭންކޮށްފަ އޮތީ މިގޮތަށް ވަރަށް ގިނަ ރަށްތަކުގަ ހޭންޑްބޯލް ކުޅުމަށް ބޭނުންވާތީ، އަދި އަޅުގަނޑުމެން ކުރިއަރުވަން ބޭނުންވާ ކުޅިވަރަކަށް ކަނޑައަޅާފައި މަޝްރޫއެއް ގޮތުގަ ވާތީ، މި މަޝްރޫއަކީ ވަރަށް ގިނަ ރަށްތަކުގަ ހިންގަން ޖެހޭ މަޝްރޫއެއްވީމަ، މިއަންނަ އަހަރަށް އަޅުގަނޑުމެން ހަދާ ބަޖެޓުގަ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ހޭންޑްބޯލް ކޯޓް ހަދަން ޖެހޭ ރަށްރަށުގަ ހެދުމުގެ ވަކި ޕްރޮގްރާމެއް ކަނޑައަޅާ، ނިއު ޕޮލިސީ އިނިޝިއޭޓިވް ނޫނީ އަލަށް ފަށާ މަޝްރޫއުތަކުގެ ލިސްޓަށް ލައިގެން، ރާއްޖޭގެ ހުރިހާ ރަށެއް ނޫން ހޭންޑްބޯލް ކޯޓު ހަދަން ޖެހޭ ރަށްތަކުގަ ހެދުމުގެ މަޝްރޫއެއް ގެންދިޔުން. މާނައަކީ މިރަށް އޭގެ ތެރޭގަ ހިމަނައިގެން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ހޭންޑްބޯލް ކޯޓެއް މިރަށުގަ ހަދާދޭނަން އިރާދަކުރެއްވިއްޔާ. އާދެ. ދެން މިރަށުގަ އެބަހުރި އައިސް ޕްލާންޓެއްގެ މަސައްކަތް ފެށިފަ އެ މަޝްރޫއެއް. އެއީ ތިމާވެށީގެ ދާއިރާއިން ލިބިފައި ފަންޑެއްގެ ތެރެއިން ކުރިއަށްދާ މަޝްރޫއެއް ވީމަ، އޭގަ ނަގަންޖެހޭ ބައެއް ހުއްދަތަކަށް ވަގުތުތަކެއް ނެގި، އެހެންނަމަވެސް މިހާރު އެ ހުއްދަތައް ލިބިއްޖެ. އެހެންވީމަ ދެން އޮތް ދުވަސްތަކުގަ އަމަލީ މަސައްކަތް ކުރެވި އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ މި އަހަރު ނިމެންވާއިރަށް އެ އައިސް ޕްލާންޓްގެ މަސައްކަތް ނިމޭނެ ކަމަށް. މިހާ ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ މި ފެނުގެ ނިޒާމަށް ބޭނުންވާ މަސައްކަތް ކުރަން ބޭނުންވާ ތަކެތި ރަށަށް އެހެރީ އައިސްފަ ބަނދަރުގަ. ދެން ބޭނުންވާ މުވައްޒަފުން ވެސް މިހާރު އެމްޑަބްލިއުއެސްސީން ވަނީ ހަމަޖައްސާފަ. އެހެން އެ މަޝްރޫއު ވެސް އިރާދަކުރެއްވިއްޔާ ހަމަ ރަނގަޅަށް ކުރިއަށް ދާނެ. އާދެ، ޖުމްލަކޮށް އަޅުގަނޑު ވީ ހުރިހާ ވައުދެއް ގާތްގަނޑަކަށް އޭރުން އެ ކަވަރުވި. އަދި އިތުރު ކަންތައްތައް ވެސް ހުންނާނެ. އެހެންވީމަ، ސަރުކާރުން އިރާދަކުރެއްވިއްޔާ ލަންދޫގެ ރައްޔިތުންނަށް ބޭނުންވާ ކަންކަމުގަ ވަރަށް ސަމާލުކަން ދީގެން، ވަރަށް ރަނގަޅަށް އެކަންކަން ކޮށްދިނުމަށް މަސައްކަތް ކުރާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު ތިބޭފުޅުންނަށް ދެން. ދެން އަޅުގަނޑު މިރަށަށް އަންނައިރު އަޅުގަނޑު ބޭނުންވަނީ މިދެންނެވި ކަންކަން ނިމިގެން، އެކަންކަން ނިމުން ފާހަގަ ކުރުމަށް ތިބޭފުޅުން ގާތަށް އަންނަ. އެހެންވެ އުއްމީދުގަ އަޅުގަނޑު ތިބޭފުޅުންނާ މިއަދު ވަކިވެލާނަން. އަދިވެސް އެއްފަހަރު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ. އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް ވަރަށް އުފާވެރި ޚަބަރުތަކެއް ތި ދެއްވީ. އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ އަޅުގަނޑުމެންނަށް މިއަދު ތިޔަ ވިދާޅުވެ ދެއްވި ގޮތަށް އަޅުގަނޑުމެންގެ ތި ހަމަޖައްސަވާ ދެއްވި ޕްރޮޖެކްޓްތައް ކުރިއަށް އޮތްތަނުގަ އިރާދަކުރެއްވިޔާ ހުއްޓުމެއް ނެތި ކުރިއަށް ދާނެ ކަމަށް ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން. އަދި އަޅުގަނޑުމެންގެ ދުޢާއަކީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަރައްޤީގެ ރޮނގުން އެއްދުވަހަށް ވުރެން އަނެއްދުވަސް އަޅުގަނޑުމެން ރަށް އަދި މުޅި ރާއްޖެ ކުރިއަށް ގެންދެވޭ ތައުފީޤު މާތް ﷲ މިންވަރު ކުރެއްވުން. ދެން އޮންނާނީ ޤައުމީ ސަލާމުން މި ރަސްމިއްޔާތު ނިންމުން. ވީމާ ހުރިހާ ބޭފުޅުން ވެސް ޤައުމީ ސަލާމުގަ ބައިވެރިވެވަޑައިގެންދެއްވުމަށް ކޮޅަށް ތެދުވެވަޑައިގަތުމަށް ދަންނަވަން. ޝުކުރިއްޔާ. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރްމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ، ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ރާއްޖެ މިނިވަންވީ ކޮންއިރަކު؟ ރާއްޖެ އޮތީ އިނގިރޭސި ސަރުކާރާ ދިވެހި ސަރުކާރާ ދެމެދު ވެފައި އެއްބަސްވުމެއްގެ މަތީ. ދިވެހިރާއްޖެއަކީ އަބަދުވެސް މިނިވަން ޤައުމެއް. ވިލާތުގެ ތާރީޚު ބެލިކަމުގައިވިޔަސް ދައްކާދެނީ ކޯޗެއް؟ އަޅުގަނޑުމެންނަކީ އަބަދުވެސް މިނިވަން މުސްތަޤިއްލު ދައުލަތެއްކަން. 1965 ވަނަ އަހަރުގެ ޖުލައި މަހުގެ 26 ވަނަ ދުވަހު ވީ ކޮން ކަމެއް؟ އެހެން ފިނޮޅާ ލޯންޏާ ތި އެގްރިމެންޓް ސޮއި ކުރުވީމަ ރަނގަޅުވާނެ. ދިވެހިންގެ ޙަޟާރަތުގެ ރަން. މި 2000 އަހަރު ކުރިން ދިވެހިން ގެދޮރު އަޅަނީ ގަލުންނޭ. ދިވެހި ދައުލަތުގެ މައްޗަށް ފޯރުވިދާނެ ހީވާ ފަދަ ގޮތަކަށް ކަންކަން ވެސް މެދުވެރިވޭ. ލާފަ ދިވެހިންގެ އަމިއްލަ އެއާޕޯޓެއް ހަދަން ކުރި މަސައްކަތަށް. ދިވެހިން މިނިވަންކަމަށްޓަކާ ވީ ޤުރުބާނީ. ކޮންޓްރޯލް ކުރެވޭނެ ގޮތެއް ނެތް، ވާނުވާއެއް ނޭނގެ.